यादाद्रि भुवनगिरी जिल्ला राजापेट मंडलंलोनी बेगंपेट ग्रामंलो हिल सोसैटी संस्था वारी सहकारंतो श्रीमती गोंगडी सुनीता महेंदर रेड्डी आध्वर्यंलो ముస్లిం సోదరులకు రంజాన్ కానుకలు పంపిణీ చేసి గ్రామ పంచాయతీ సిబ్బంది ఆశా వర్కర్లను సన్మానించారు। కార్యక్రమంలో గ్రామ సర్పంచ్ పంబ కరుణాకర్ అధ్యక్షతన జరిగిన ఈ కార్యక్రమంలో ఎంపీపీ గోపగాని బాలమణి యాదగిరి గౌడ్ జెడ్పీటీసీ చామకూర గోపాల్ గౌడ్ ఎంపీటీసీ ల్యాగాల శ్రీలత మరియు వివిధ గ్రామాల సర్పంచ్లు వివిధ గ్రామాల ఎంపీటీసీలు రాజాపేట మండల నాయకులు కార్యకర్తలు ప్రజా ప్రతినిధులు గ్రామ వార్డు సభ్యులు కోఆప్షన్ సభ్యులు గ్రామ ప్రజలు తదితరులు పాల్గొన్నారు। ये लॉकडाउन के वजह से हम घर से बाहर नहीं निकल सकते, घर में ही इबादत करना और कारोबार भी पूरा बंद हो गए है ना, कारोबार बंद हो गए, वैसे भी दुकान भी बंद हो गए और हमका यही लॉकडाउन के पीरियड में हमारा रमजान यही लॉकडाउन पीरियड में अपना रमजान महीना आया है। ये 5 महीने में हम हर रोज नमाज करते हैं, रोजा रखते हैं और हर रोज 5 बार नमाज करते हैं। हम आपसे गुजारिश ये कर रहे हैं कि आप ज़रूर नमाज करें, करते वक्त अल्लाह को ये दुआ करें कि जल्द से जल्द इस करोना को इस दुनिया से उठा लेने के लिए आप ज़रूर नमाज करें, ये हमारा आपसे गुजारिश है। और एक बात है, हमारा रिवाज ये है कि हम मस्जिद में नमाज करते हैं और रमज़ान के दिन ईदगाह करने जाके नमाज करके एक दूसरे से गले मिल के मुबारकबाद बोलते हैं। आपसे गुजारिश है इस बार वैसा ना करें, हम घर में ही इबादत रखते हैं, घर में ही नमाज करेंगे, एक दूसरे से एक दूसरा प्यार रखते हम ये ईद को मनाएंगे, ठीक है। आप ज़रूर ऐसा करिए क्योंकि ये कोरोना अच्छी बात नहीं है, जिस कहाँ से कहाँ तक पहुँचता, किसको पहुँचता, कैसे पहुँचता, ये हमारा बस की बात नहीं है। कैसा होता उसका रूप भी कुछ दिखाई नहीं देता, कैसा लगता, कैसा बीमार जल्दी पड़ जाता, ये कुछ भी पता नहीं है। इसके लिए दवा भी अभी तैयार नहीं हुआ, इसीलिए यही बेहतर है इस कीचड़ में ना पड़े, इस कीचड़ में ना पड़े, इसीलिए हम सबसे दूर रखना, दूर सबको दूर रखना, हम दूर रहना, सबको दूर रखना और घर में ही इबादत करें, घर में ही हम आपका हिफाजत ही आपका घर का हिफाजत है, आपका घर का हिफाजत अपना मोहल्ला का हिफाजत, अपना मोहल्ला का हिफाजत पूरा तेलंगाना का हिफाजत है। आप सबसे और एक बार गुजारिश करिए, अल्लाह से दुआ करिए जल्द से जल्द कोरोना को उड़ाचारी। आज इधर क्यों आए हैं, आपको क्यों दे रहे बोले तो ये लॉकडाउन उस दिन ज़रूर बिरयानी बनाए, लेकिन थोड़े से सौदल जो भी उसको चाहिए वो ही दे रही हूँ। दावत ब्रांड का बिरयानी राइस 1 किलो का पैकेट दे रही हूँ, उसी के साथ बिरयानी पत्ते और साजीरा इलायची लवंगा पट्टा ये हम उस पैकेट में दे के लगा के दे रहे हैं आपको। ये छोटी सी तोहफा कबूल करके ईद अच्छा मनाइए, ज़रूर अल्लाह से दुआ करें जल्द से जल्द अपने मोहल्ले को और अच्छा बनाएं, और अच्छा बनाएं, इस मुश्किल से हमें छुटकारा मिले, इस कोरोना मुश्किल से हमको छुटकारा मिले, ये आप दुआ करें। आप सबको शुक्रिया। रेड जोन अंटे अक्कड़ करोना केसुलु बागा उन्नायि काबट्टी दानि रेड जोन गा चेशारु, मन यादाद्रि जिल्लालो केसुलु लेवु काबट्टी मनल्नि ग्रीन जोन गा चेशारु काबट्टी ई मात्रं ई रोज इंट्लोंचि बयटिकि वच्चि ఇవి చెట్టు కింద నిలబడి మాట్లాడే అవకాశం మనకు దొరికింది। రేపు భవిష్యత్తులో కూడా ఈ మాత్రం స్వేచ్ఛ మనకు ఉండాలి, ఉండాలి అంటే ఖచ్చితంగా ముఖ్యమంత్రి గారు చెప్పినవన్నీ మనం పాటించాలి, అది మన కోసమే, కేసీఆర్ కోసం కాదు, కేసీఆర్ చెప్తే ఆగేది కాదు, కేసీఆర్ చెప్తే మనం పాటిస్తే ఆగుతుంది, తప్పకుండా పాటించాలి। ఒకరితోని ఒకరు దూరంగా ఉండాలి, ఎక్కడైనా సరే దూరంగా ఉండాలి। చాలామంది ఏం చేస్తున్నారంటే దగ్గర పెద్ద క్యూ, ఒక్కసారి బట్ట పైసలు ఎక్కడికి పోవు, మీ ఖాతాలోనే ఉంటాయి, మనం ఇయ్యాలి కాకపోతే రేపు రేపు కాకపోతే నెల రోజుల లోపల ఎప్పుడన్నా తీసుకోవచ్చు, ఇయ్యాలనే అందరం పోయి అక్కడ క్యూ కడుకో, ఇంకోరుకో ఇంకోరుకో తగిలితే అది మన ఊర్లలోకి రావద్దంటే ఒకటికి బట్ట కట్టుకోవాలి, 30 నిమిషాలకు ఒకసారి, అరగంటకు ఒకసారి చేతులు కడుక్కోవాలి శానిటైజర్తో కానీ లేదంటే సబ్బుతో కానీ చేతులు కడుక్కోవాలి। ఎందుకు కడుక్కోవాలి అంటే ఏ వస్తువు మీదైనా ఎక్కడి నుంచి వచ్చిన వస్తువుకునే బ్యాగ్ ఇచ్చిన బ్యాగ్ మీద ఉండొచ్చు, చెప్పలే ఆటోలో పోయేస్తాం, ఆటోలో ముట్టుకుంటాం, ఆటోలో ఏదైనా ఉంటే ఉండొచ్చు మనకు తెలియదు,
కాబట్టి మీ అందరికీ విజ్ఞప్తి ఏంటంటే అరగంట కోసారి చేతులు కడుక్కోండి. ఎందుకంటే తెలిసి తెలియక ఇట్లా రుద్దుకుంటాం, జుట్టు ఇట్లా అనుకుంటాం, చెమట వస్తుంటే తుడుచుకుంటాం చేతులు. మరి ఈ చేతులలో ఏమన్నా ఉంటే అది మన శరీరంలో పోకుండా ఉండాలంటే అరగంట కోసారి చేతులు ఖచ్చితంగా కడుక్కోవాలని చెప్పి మీ అందరికి విజ్ఞప్తి చేస్తూ, ఇంతకంటే ఎక్కువ టీవీలలో రోజు చెప్తూనే ఉన్నారు, మీరు టీవీలు చూస్తున్నారు, మీకు అంత అవగాహన ఉంది, తెలిసి కూడా తప్పు చేస్తే అది మనకు ప్రాణ నష్టాన్ని చేస్తుంది. కాబట్టి ఆ నష్టం జరగకుండా ఉండాలంటే అందరం కూడా జాగ్రత్తగా ఉందాం. మరి ఈరోజు ఈ గ్రామం పరిశుభ్రంగా ఉండడానికి గ్రామ పంచాయతీ వారు అన్ని ప్రయత్నాలు చేస్తున్నారు. భవిష్యత్తులో కూడా ఈ ప్రయత్నాలు ఇట్లనే కొనసాగించాలని చెప్పి కోరుకుంటా ఉన్నాం. ముఖ్యంగా గ్రామ పంచాయతీ సిబ్బంది ఊరిని పరిశుభ్రంగా ఉంచడానికి వారు చాలా కష్టపడుతున్నారు. ఈరోజు ప్రాణం పోసేవాడు దేవుడైతే ప్రాణాన్ని నిలబెట్టే వాళ్ళు కూడా దేవుళ్ళే. ఈరోజు మనం ఆరోగ్యంగా ఉండడానికి, ఈరోజు మనం ఆసుపత్రి కాకుండా ఉండడానికి బాధ్యులైనటువంటి పారిశుద్ధ్య కార్మికుల్ని కూడా సన్మానించాలని చెప్పి వారిని ముందుకు రావాల్సిందిగా కోరుతా ఉన్నాను. అదేవిధంగా మన కోసం ఆశా వర్కర్లు కూడా మరి రాత్రి పవర్లు ఎక్కడ ఎవరు కొత్త వాళ్ళు వచ్చినా వాళ్ళు ఇళ్ళ పొట్టు పోవడము, సర్వే చేయడము, వాళ్ళు ఎవరైనా వస్తే వాళ్ళని గుర్తించడము, వాళ్ళు ఒకవేళ గుర్తిస్తే కూడా ఒకటికి రెండు సార్లు ఆ ఇంటికి పోయేసి వాళ్ళు బయట తిరుగుతున్నారా ఇంట్లోనే ఉంటున్నారా అని చెక్ చేయడం, ఇది కూడా వాళ్లకు మరి కత్తి మీద సాము లాంటి ఉద్యోగం వాళ్ళది. కాబట్టి ఈరోజు వాళ్ళని కూడా అందరి ముందర వారిని గౌరవించుకోవాలని, వారికి సన్మానం చేయాలని చెప్పి